އެކުވެރިންނޭ! ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރެއްވިއޭ، ﷲ ޒިކުރުކުރާ މީހުން ހޯދުމަށްޓަކާ މަގުތަކުގަ ހިނގަހިނގާ ތިއްބަވާ މަލާއިކަތުންތަކެއް މާތް ﷲ އަށް ވޭ. ދެން ﷲ ޒިކުރުކުރަން ތިބި ބަޔަކު އެ މަލާއިކަތުންނަށް ފެނިވަޑައިގެންފިނަމަ، ތިބޭކަލުން މަގުސަދަށް އަވަހަށް ވަޑައިގަންނަވާށޭ ވިދާޅުވެ، މަލާއިކަތުން އެއްބޭކަލުން އަނެއްބޭކަލުންނަށް ގޮވާލައްވައޭ. ރަސޫލާ ޙަދީޘް ކުރެއްވިއޭ. ދެން އެ މަލާއިކަތުން ދުނިޔޭގެ އުޑާ ޖެހެންދެން އެބޭކަލުންގެ ފިޔަކޮޅުތައް ޒިކުރުކުރަން ތިބި މީހުން ވަށާލައްވައިގެން ތިއްބަވައޭ. ދެން ޒިކުރުކުރި މީހުން ބުނި އެއްޗެއް މަލާއިކަތް ބޭކަލުންނަށްވުރެ ބޮޑަށް ދެނެވޮޑިގަތުމާއެކުވެސް މާތް ﷲ ސުވާލު ކުރައްވާނެ. ތިމަން ރަސްކަލާނގެ އަޅުން ބުނީ ކީކޭ ހެއްޔޭ؟ މަލާއިކަތް ބޭކަލުން ދަންނަވާނެ. އެމީހުން އިބަ ރަސްކަލާނގެއަށް ތަސްބީޙަ ކިޔާ، ތަކުބީރު ކިޔާ، ޙަމްދުކޮށް، އިބަ ރަސްކަލާނގެ މަތިވެރި ކުރަނީއޭ. ރަސޫލާ ޙަދީޘް ކުރެއްވިއޭ. ދެން މާތް ﷲ ވަޙީ ކުރައްވައޭ. އެމީހުންނަށް ތިމަން ރަސްކަލާނގެ ފެނުނު ހެއްޔޭ؟ ދެން މަލާއިކަތް ބޭކަލުން ދަންނަވައޭ. ނޫނެކޭ. އިބަ ރަސްކަލާނގެ ގަންދީ ބުނަމޭ. އެމީހުންނަށް އިބަ ރަސްކަލާނގެ ނުފެނޭ. ރަސޫލާ ޙަދީޘް ކުރެއްވިއޭ. ދެން މާތް ﷲ ވަޙީ ކުރައްވައޭ. ފަހެ އެމީހުންނަށް ތިމަން ރަސްކަލާނގެ ފެނިއްޖެނަމަ ވާނީ ކިހިނެއް ހެއްޔޭ؟ ރަސޫލާ ޙަދީޘް ކުރެއްވިއޭ. މަލާއިކަތް ބޭކަލުން ދަންނަވައޭ. އެމީހުންނަށް އިބަ ރަސްކަލާނގެ ފެނިއްޖެނަމަ، އެމީހުން އިބަ ރަސްކަލާނގެއަށް ކުރާ އަޅުކަމާ، މަތިވެރި ކުރުމާ، ޙަމްދު ކުރުމާ، ތަސްބީޙަ ކިޔުން މާ ބޮޑަށް އިތުރު ކުރާ ބަޔަކު ކަމުގަ ވާނެ. ރަސޫލާ ޙަދީޘް ކުރެއްވިއޭ. ދެން މާތް ﷲ ވަޙީ ކުރައްވައޭ. ފަހެ އެމީހުން ތިމަން ރަސްކަލާނގެ ޙަޟްރަތުން އެދެނީ ކޮން ކަމަކަށް ހެއްޔޭ؟ މަލާއިކަތުން ދަންނަވައޭ. އެމީހުން އިބަ ރަސްކަލާނގެ ޙަޟްރަތުން އެދެނީ ސުވަރުގެއޭ. ރަސޫލާ ޙަދީޘް ކުރެއްވިއޭ. ދެން މާތް ﷲ ވަޙީ ކުރައްވައޭ. އެމީހުންނަށް ސުވަރުގެ ފެނުނު ހެއްޔޭ؟ ރަސޫލާ ޙަދީޘް ކުރެއްވިއޭ. މަލާއިކަތުން ދަންނަވައޭ. ނޫނެކޭ. ގަންދީ ބުނަމޭ. އޭ ވެރި ރަސްކަލާނގެއޭ. އެމީހުންނަކަށް ސުވަރުގެ ނުފެނޭ. ރަސޫލާ ޙަދީޘް ކުރެއްވިއޭ. ދެން މާތް ﷲ ވަޙީ ކުރައްވައޭ. ފަހެ އެމީހުންނަށް ސުވަރުގެ ފެނިއްޖެނަމަ ވާނީ ކިހިނެއް ހެއްޔޭ؟ ރަސޫލާ ޙަދީޘް ކުރެއްވިއޭ. މަލާއިކަތް ބޭކަލުން ދަންނަވައޭ. އެމީހުންނަށް ސުވަރުގެ ފެނިއްޖެނަމަ، ސުވަރުގެ ހޯދަން އެމީހުން ފަރުވާތެރިވާލެއް މާ ބޮޑުވާނެ. އެޔަށް އެދޭ މިންވަރު ވަރުގަދަވާނެ. އަދި އެޔާމެދު އެމީހުންގެ ހިތުގައިވާ އެދުން ބޮޑުވާނެ. މާތް ﷲ ވަޙީ ކުރައްވައޭ. ފަހެ އެމީހުން ރައްކާތެރިކަން އެދެނީ ކޮން ކަމަކުން ހެއްޔޭ؟ ރަސޫލާ ޙަދީޘް ކުރެއްވިއޭ. މަލާއިކަތް ބޭކަލުން ދަންނަވާނެ. އެމީހުން ރައްކާތެރިކަން އެދެނީ ނަރަކައިންނޭ. ރަސޫލާ ޙަދީޘް ކުރެއްވިއޭ. މާތް ﷲ ވަޙީ ކުރައްވައޭ. އެމީހުންނަށް ނަރަކަ ފެނުނު ހެއްޔޭ؟ މަލާއިކަތުން ދަންނަވައޭ. ނޫނެކޭ. ގަންދީ ބުނަމޭ. އޭ ވެރި ރަސްކަލާނގެއޭ. އެމީހުންނަކަށް ނަރަކަ ނުފެނޭ. ރަސޫލާ ޙަދީޘް ކުރެއްވިއޭ. މާތް ﷲ ވަޙީ ކުރައްވައޭ. އެމީހުންނަށް ނަރަކަ ފެނިއްޖެނަމަ ވާނީ ކިހިނެއް ހެއްޔޭ؟ ރަސޫލާ ޙަދީޘް ކުރެއްވިއޭ. މަލާއިކަތް ބޭކަލުން ދަންނަވައޭ. އެމީހުންނަށް ނަރަކަ ފެނިއްޖެނަމަ، ފިލޭ އެންމެ ބާރަކަށް އެމީހުން ނަރަކަޔަށް ފިލާނެ. އަދި ގަންނާނެ އެންމެ ބޮޑަކަށް އެމީހުން ނަރަކަ ދެކެ ބިރުގަންނާނެ. ރަސޫލާ ޙަދީޘް ކުރެއްވިއޭ. މާތް ﷲ ވަޙީ ކުރައްވައޭ. ފަހެ އެމީހުންނަށް ތިމަން ރަސްކަލާނގެ ޢަފޫ ކުރެއްވި ކަމަށް ތިޔަބޭކަލުން ހެކި ކުރައްވަމޭ. ރަސޫލާ ޙަދީޘް ކުރެއްވިއޭ. މަލާއިކަތް ބޭކަލުންގެ ތެރެއިން މަލާއިކަތެއް ދަންނަވައޭ. އެތާނގާ އެމީހުންގެ ތެރޭގާ ނުހިމެނޭ މިވެނި މީހަކު ހުއްޓޭ. އޭނާ އައިސްފާ ހުރީ އަމިއްލަ ބޭނުންތަކެއް ފުއްދުމަށޭ. މާތް ﷲ ވަޙީ ކުރައްވައޭ. އެމީހުންނަކީ އެމީހުންނާ އެކުގާވާ މީހަކަށް ދެރަކަމެއް ނެތް ބައެކޭ. އެކުވެރިންނޭ! ޒިކުރު ކުރުމުގެ މާނަޔަކީ މާތް ﷲ ގެ ރަސްކަންފުޅު މަތިން ހަނދުމަ ކުރުމޭ. އެއީ ގުނާ އަދަދު ކުރަން ދަތި ފައިދާތަކެއް ހިމެނޭ މަތިވެރި އަޅުކަމެކޭ. ދީނުގެ ފަސް ރުކުނަކީވެސް ހަށިގަނޑުގެ ގުނަވަންތަކުން ކުރާ އަޅުކަމެކޭ. ނަމަވެސް އެ އަޅުކަންތަކުގެ ވެސް ރޫޙަކީ ޒިކުރޭ. ޒިކުރު ކުރާ މީހާޔާ ޒިކުރު ނުކުރާ މީހެއްގެ ހުރި ތަފާތަކީ، ދިރިހުރި މީހަކާ މަރުވެފާވާ މީހެއްގެ ހުންނާނެ ތަފާތެއް. މިއީ ކީރިތި ރަސޫލާ މިކަން ސިފަކުރެއްވި ގޮތެއް. އެހެންކަމުން އަޅުގަނޑުމެންނަކީ ﷲ ހަނދުމަކުރުންމަތީ ޤާއިމުވެ ތިއްބަވާ ބަޔަކު ކަމުގަ ވަމާތޯއޭ.